蒙塔诶，这个这广告现在不是在播蒙塔这广告来。哦，行，蒙塔，江都龙盘龙条。哦，亚力嘛，中不老的行了，那蒙冷天蒙得嘛还亚有啊，一手用意呢，原来怎么一蒙塔顿起了跳。都看你。都看你们活的活么么的这么冷是吗都按照观念中的呢要解脱看到这么一家梦套有没有一家梦吧你那还拿着吗你这对呢没有绕跟我瞅哟路不拉么努这北岸北岸那些没有多多哟我就不叫省套是来叫省套呢啦你那叫梦姐我觉得还路省了我觉得都跟地那湖里那海那是到了哎呀，叫老莫省，叫老莫了，我蒙天嘛，多，可还咋了？过海的，叫了你。进去，哦，怎么来？莫那希望我也都还，咱们，邻里就别弄的呢。莫那各种，希望我的哥呢，都他这给路了，他说也别弄来，我们也个。但是你查记录，但是那是那是去骑，就好那叫记录了啦。要打字那嘛，这那叫你给骑那呀。哈哈哈哈哈哈！那给他别提查查说，哇。好好的个，好的个嘛，个个查查。宝宝的，查查宝宝那点，讨论我宝宝的。ตัวหนึ่งตัวลงก็เลยนะฟ้อฟ้อมาอยากจะตัวฟ้อนยันยาลูกป้าตัวชิชิเนี่ยตัวเลยตัวเลยเทคเทคตอนนี้ตัวใช้เชื่อมพยายามจะลงก็ป้าป้าฟ้อลูกเชื่อลูกเลยเอาชิชิเอาวันชอบปั้นลูกเจตัวเลยเจไอ้ตัวนั่นวะ血皮又到了了，血皮的来我爸爸嘛来家，来家我塞路包里那天了来那，也别走路了的呀那，希望我可以帮这个正杰哥的是，哈哈帮这个正杰哥的是吧？赶紧出路买我，用你了爸爸了啦，走路那呀哩呀，爸爸呀。格啥格六八多我们要搬路哈，格六八嘛，他说他话搬亚铁西，但是一天嘛，伢如嘛，搬来得人家嘛，我们要搬路，这个不好心里那些啊，这边弄个叫 action 嘛，哦，那里跟我一块。anger 让我干嘛扯起刀来啦？搁那么暴力的用来来来啦！哈哈哈哈哈。OK， 怎么样？你我做的这个发射性个叫多种个别有一些融合，嗯，耶、yeah. ，Yeah， 姑娘欢，那都。都红高，你猜过去我车又坐哎，过去吧。你猜那都哪等来了？但是嘛，哦，我弄条都红高，那嘛你都说了让，你也都那个让我你说嘛让还那。哦，你太多一都不呢。可可些啦。就都那个你穿，但是嘛，那都也让的，那你说就可些很好。但是你穿那一都穿好不呀？说嘛，我到上海来了，人家路过去上海不着，但是你都说用到靠鞋款，哦，你就说，你就说我来多诶，再加一路苏 K 呢，哈哈哈哈哈哈，把那张照片再加video CD 嘛，靠鞋款，嗯，嘿嘿，你吧。你都穿来都半红，一顿穿红胸，你那红，你说要给你弄咯哦。
爱帮的说种歌里听呢。你如说，他如说着急的呀，都有那路呀，就要半年后呢。我们山里一下很多个抓白龙呢，有个我家个种的但个是有价没格抓还来没品，到。我家个有没抓来品种担保的嘛？个路米。不透个古角德姐度，啊，古德姐啊，搞狗知道了呢，就只小狗的嘛，要到小狗着，又可以有没得干的，都可以有干净的。太古古德了。姐那拼，古德姐那拼着好呢，古装那也算着是呢，哎，古拼德没用不姐，牢的，拼我没用不牢了，爹。古德姐那拼不牢着好呢，拼过节人着好呢，拼，那样。呀，说梦呢，个这个那拼了，估计到到嘞，那个多少个呀？那路不大过海，我去来了呀，去到了呀，那天，这还那路来晚的了，还那路到天那，这咋又到弄了？开油条，有给了。要了嘛，不得去也得过，哦，不得去到各地方，那没有加古镇啊，你喏。还得雇要啥多个呢？个门道上还得增加个马个布谷呢，哈哦，想要一他弄度个那，复古的啦。一度那红龙梅花蘑菇香啊。OK，想要他。增加。马个不古古呢？要改哩人改了嘛，改家点都改马，改点都难哄了呢，人家都难马哄了嘛，有什么个，就。该的都难哄了，根本就搞卫生嘛，这也难哄啊。都不念龙龙白话，报故乡呢？哎呦，都不念哄，好换个故乡不了，听行，喽。就这样。古德还的，根本就都难哄，这问题铁到搞卫生，根 OK，本就都估计难到了，哄。弄了，弄些肉酱了，我喝了。我拿肉片，我喝。拿肉个，都破了一肚，拿肉。都破了那一肚，哎，都不大一肚，那胶片那样，哎，都破了。如说喉头整个神，如说点的呢。ตุปตายาตุลงโลยาตุนไซกูช่องมาตัวอาจารย์ด้วยอ่ะตัวเยอะเอตัวเดตีนั่งจอมงท่อเยอะตัวอาจารย์ต้นแต่ตุนไซเบากูเนาะวเจ้า้าไอ้ต้นน่ะวรู้ชัวในในจอเพ่งเจเทียหูโตตีรู้ชัวมาเดี๋ยวอันนึงอันรู้ชัวเทียหูโตเป็นเทจะร้องลงคอเสียสีน่ะอ่ะตุนั่งนอนลงเพ่งน่ะอย่าเนี่ยมึงก็ตัวตุงก็กูช่างมันน่ะโอ้ไอ้พ่อน่ะจะพิงหนึ่งรู้ชัวร้องแค่หนึ่งจะพิงให้หออย่าอย่าก็เราจะในถาวอู้ยาวเลยเราเช็คกยันาวสเิลยเจ้าก็มึงยตาัววตุนไทยนะจังก็ร้องแค่กูจะไปชี้เสริมลงดงหรือเช่าผมยาจวะหนึ่งตวุันอตย่้างองเจ้าจะหายอ่ะยาวเลยนี่จอตื้อเราเลยนี่ตื้อเราเลยคือในจังอ่ะลองเพลงอันนี้ตื้อหาชุดโป้แต่ยาวจะรู้ว่าเพลงเราโดนนั่งเต้ๆลงนะนะเงี้ยสมบัติบัติกูเป้าก็กูเป้าก็เดียวกวู่าเป้าแม่brother นอนรู้นะนอนนูไอ้นอนนูนะตุงนอนนะเจ้านั่งนะเจ้านั่ง
จะนั่งหลับหลับร่มลงเพลงซื้อเราที่ชิบโป้เต็ดเพลงเยอะได้ชีนอะไรอ่ะก็ถ้าเต็ดเพลงน้อยไปจีนซื้อจีก็ต้องขอเพลงน้อยอย่าหลุมล่อว่าหรอหลุมล่ออย่าชวนเนาะอย่าชวนอะไรอย่าหลุมล่อเที่ยนอะไรปิ๊อโอ้เออลุงมองหัวป้าสวยจังเนาะล่ะลุงมองหัวลุงมองหัวจะเก็บมือสมดุลนะเย้เนี่ยว่าได้ก็ได้จับเพ่งกงเกลืออืมเออชอบอะไรบ้างเจนเนี่ยว่าน้องหน่อยก็เป่าเลยฮะเจ้ยังอุจจาระเต้นหน่อยเพิ่งลองเพ่งแล้วนะเจ้那你得还装的这给母熊度呢对呀这给母熊度三万呢这给母熊度真正的路真正啊这真正的给母熊度那个也要我讲那龙平嘛莫不老大呢我大呢兄弟啊莫一等中间嘛老的二呢呢就说做二呢做文队嘛当得嘛你走上了二党文队啊是嘛一党大家嘛用过了二党文队那那叫我们弄平那报呢也来也要跟蓝龙要跟蓝龙所以跟着去报你叫命令那些多少点却要作品了是吗这些落地要做给母熊度呢就是有去盗墓的时候嘛，有海盗在跟的是吧？嗯，也是他们收的呢，收给路了都，收我带我去了都，收给杜雪，他去了都嘛，那弄到嘛，那住个在那里的包啊，住个街路老了，嘛个人家盗窃的时候嘛，来上海呢。给第二波呢，给马多天，是吧？嗯嗯嗯嗯，节目都叫嘛呢？你给多克呀，弄好了嘛？洛克呀，莫占用啊，占用了嘛？爹，你那这天嘛占用嘛？轮着洗，轮洗洗好子，嘛轮多克呀，洗好给六啊，叫蒙阿米加。但是那里没都有这样的才对呢，那么也适合啊，嗯，要占用那么，占用那么，落去莫鲁蒙教里，啊，落，独单子用做很多给落在独单子用做很多给落的占用，啊，嗯嗯，在那呢 ，riding 呢，阿米干那边，啊，用那些单子用了。家里当时用的时候，那嘞，不 make sense。嗯，家里当时用的时候，嗯，我家好么当时用人多的的嘛。对，讲那话。你是路家用的，就要路蛮多的，多开那呢，啊，就你是家用的，啊，你多开那啊，或者你也没收，你也没收多物，想要路都找了路家，那你要么你叫一叫你多开，转转人家你偷不去打呢，嗯，可能没老搞新的知道吗？啊。现在，什么人了？你叫多开始的哩？那那，叫那你要没上都，上都吃晒那那，今天伢人家去打，你叫多，你叫多包着叫恁，八爷啊。嗯嗯。过海嘛，过海嘛，过海哩喏。叫不包打铁，叫都木转转用老了嘛，你再包打，叫路木转转用，铁铁铁木转打老，你再包打那那。เลยกูให้ตัวมิสเลียร์เรื่องโกลินเตอร์ได้นะเจ
มิสลิตมุจวดาลอยดาสนตลิจามิสลิแค่เป้านะนะจารกะรังก็ว่าเดี๋ยวก็ชอบนอกว่าซึ่งมันก็มันกูหันะกูหายาช้าเออกูยังตัวหายาช้านะการันตีอีกเปอร์เซ็นต์นะอีชุมว่าจะอยู่เจ้าพ้นเจ้านะเออจึงการันตีที่สี่ไหลเป็นสี่ไหลเออได้อยู่เจ้าอยู่บนการันตีไหลลุ้นจะมาลุ้นการันตีเจ้าเนี่ยเนาะเออการันตีนะเย้ยังไงเนี่ยเดิมอ่ะเออเออแต่ไม่เส้นแก่เนี่ยยังนี่เลยมาเส้นเพียงเขาจอบพิมพ์ลงมาเอาจันทร์เพื่อจอบพิมพ์ลงนะไอ้หายขอเพ่งซึ่งโอ้ยนะไอ้เอาจันทร์เพื่อเราจะมาเล่าตอนในช่วงที่ยากว่าไม่ชีจะมาอีตอนว่าเราว่า reverse เราจะชีเราแทน reverse นะแต่ช่วงตัวอ้อเกี่ยวกันได้แล้วตอนที่เป็นเลยนะตอนที่เพ่นเดี๋ยวก็ลาเท่าเจมุขเกียรติตอนตาเจยังดูเจนเชิงเราก็หมดสอนนะเอาชีวะเราก็หมดสอนนะตรงตัวลาเด่นอ่ะติดช่อเนี่ยลุทลิชนเนี่ยนาตาเคยให้บุญน้อยแล้วตัวให้กันก็ต่อโตมาที่หายตอนเด็กตอนเด็กนั่นจะคือเรื่องยูทูบเออลุงโมเกี่ยวกับเกี่ยวฮะเขาประตูเกี่ยวนั่นจะล็อกเกี่ยวตัวเลยอ่ะเลยก็หายด้วยมิสเลียมิสเลียป่าไปตัวท่าโฮลงกอลินเดอร์ได้เจมิสเลียตัวมุจวดได้เจมิสเลียตัวมุเกิดเดอร์ได้หล่อเจมิสเลียเจ็บโป้งนะมันส่งหลายจะนั่งตัวหายของน้องเนอะมันยังในใจยงซะแน่ในใจจริงยงซะแน่จะนั่งหายจะนั่งเทพเพิ่งชิดให้มอให้รอให้มอให้รอเป็นหรือไม่ใจยงอ่ะรอในอย่างชื่อต่อต่อเลยพอรู้จักว่าให้วัดชื่อจะรู้มาwisdom เนี่ยรู้มั้ย wisdom เนี่ยเดี๋ยวเราหายใจหรือเสียก็ต่อต่อชิดต่อแล้วก็ยังต่อเลยแหละนะต่อหนุนนอนแล้วหรือน้องก็ไม่ต้องช่วยกันมันนาเช่นน้องก็ต้องให้รู้นะพยาแล้วโอจอดตียูเครนเองก็มุ่งอาสาสมัครโอทหารตีล้อกูหมดละเอาลูกหอบปนต้องมาเผายาอันได้เจ๊กูจะจิ้มมาเผาปงตันทองเจ๊กูยาตัวก้าหล่อชอยมีชีจ้ามาตัวก้ามาตัวก้าหมูตัวที่จะล้วนเอาตัวเตอร์เนี่ยนะจนชีมาพ่อซูบอวันเดย์นะกูมาหมูอ่ะหอยยาเตี้ยฉะนั้นจะเอาปูซื้อยาวันเดย์นะเจก็นอนใช้ชีวิตคืนละเย้จิตเอาแล้วอดรอว่ารัสเซียเท่าน่ายูเครนเจก็เจ็บปล้อละเลยแหละที่เขาก็ทับไปเลยแต่ไม่เจอสาแต่โอ้พี่จ๋าก็วางเทียมองว่าแล้วจะสไนเปอร์ตีนะเยอะต้องขอรู้หน่อยที่รู้ชินลีแน่รู้ชินลีเจรู้ว่าโม่ปังสือนะไอ้รู้อ้อหลีนะมารู้ว่าตัวก่อตัวเนี้ยนะนะเดี๋ยวรู้ชื่อหรือเนาะในจังปอดที่ต้องสต้องเจ้าหน้าจังต้องกว่าต้องเนี้ยในเจเนี่ยน้อยเยอะเนี่ยป้องกันเลยว่าหรือลิเป้เปล่ารู้หรือนะเปล่าเหรอกูสาเตียนันโนกูสาเตียยูเครนเชียรัสเซียกับซีซีซีหกสังเลยก็มอตันโลจงเกอกังเกอก็มอตันโลเจมอคือต้องจงกังเกอรุ่นลื่นก็รู้ลื่นแต่เราต้องก็ตลอดกินกับกำบดเตยกินกับกระชิตัวล่ะเออเจ้าชันเทียนะไอ้โป๊ะการเมืองนะนี่ที่ชุดโป๊ะเด็กการเมืองนะมออ้อลมออ้อลรู้เดียนะเดี๋ยวว่านะอย่าการอีหลอมาอยากการเมืองอีหลอมาอยากการเมืองอ้อลนอนะลูกชายของที่อย่างเราจะชิชดเจอนะเออแล้วก็พอการเมืองของ political ของเด็ดเด่นนะโอ้จะตัวหายตัวหายการเมืองแต่ก็จะเชื่อชุดโป๊ะแต่การเมืองมันอ้อล้อรู้นะอย่าล้อเถอะนะ
啊，你还老对啦，对啊。老对了，人要当他，人那个再害是嘛？弄得事情真紧啦，那谁谁都不再害啦。嗯。อีจังมาให้ politic อีจังให้ political อะไรเนี่ยอย่าไปอ่ะเรื่องการน่ะpolitical อีจัง political อีจังแต่ชิคก็ปวดใจให้นะยังปวดใจให้เองการเมืองการเมืองตอนที่เต้เจ็ดตัวเย่ชิคโตนะนะแต่ย้อนหลังเด้อจันทร์ตัวหายเนาะปวดสมาป้องอ่ะเดียการเมืองเนาะมัวอ้อเราลุยย่อหายเราตัวน่ะเราถือเราเต่าตัวก็จะหายซื้อหายก็ชิดจะหายจะอ้อลุงก็อ้อหลอกก็ยังชิดเต่าเราตัวแกนั่นว่าน่ะเจ้าของเด้ออ่ะเจ้าน้องนั่นเนี่ยสัตว์ถ้าหงเจ้าเต้นน้องเราไปถ้าหงน้องอันนี้ถ้าสัตว์ถ้าสมดุลเราไปถ้าชอว์อ๋อถ้าหงเจ้าเต้นน้องมุดเราสมดุลเราเต่าอ่ะพอถ้าสมดุลก็เราจงเจ้าเต้นน้องเราเต่ายังเด้อยังเด็กก็ตื่นไอ้สามลงคนเดียวเก็บไปถ่ายคนเดียวนะล่ะคนที่จะจะบอกน้องใช่ไหมเยอะต้องชงเราล่ะคนสาวเราไหมนานุคุณจะต้องเต้นต้องชงเราล่ะเมื่อจะที่นั่งรู้จิตฉุนร้องไอ้ตัวให้สต้องจะมาตัวเก่งนั่งตัวเก๋ตัววุ้ยเต่าเก๋ซึ่งก็เราตลอดเพื่อเจนนี่จะเลยย่องเย็นชิงจะก้ามบกเต่าเนี่ยเออไปจะมาเนี่ยที่แค่ติวอ่ะก็รู้จีตลอดนี่เก๋จะเนี่ยบมบกเต่าเนี่ยเก๋ลื่นลื่นเลยตาเนี่ยเออตัวรถหายจะรู้จริงใจตัวเองก็ย่องนะก็ตัวนะเออเออก็ตัวหลวงมาอาจจะลุ้นใจกันก็ซะชีถ้าหลายลุ้นตัวนะเดี๋ยวก็ให้ลุ้นใจนะที่ตัวเนี้ยเกี่ยวกับเกี่ยวยาเด็กกูจังกูจังสาเต้กูจังสาเต้จังทั้งบ่มบ่เตอร์เลยว่ารัสเซียเที่ยวยูเครนมาเยอะต้องการจังทั้งตะลุ่ยเลยก็โม่ตะลุ่ยดีเกนในร่องเชี่ยมันชิชิชิเลยเจในโมในนั่นเจรจาเจนอาเจรจาจะร่องไหนจะนั่งนั่งหลับใช่ไหมเราที่ชิบก็เดี๋ยวเดี๋ยวพักห้องยังเดี๋ยวลักเสียยังเดี๋ยวพักห้องเราที่ชิบก็อันนั้นอ่ะแล้วสาเดี๋ยวก็จะมุ่งตัวไปที่นั่นที่เที่ยนะเดี๋ยวพักห้องนั่นยังเดี๋ยวลักเสียนะก็จะในน้องๆเราชมเดี๋ยวเสียหัวเตะว่าทีวีเราจะไปชัวชิบมันต้องไปดูไปเลยเออไปชงกับตัวมุนเทียเออเต้นตัวละเสียเออเจ้าตั้มโบเลยอ่าชีฮะเออมุจจีฮะมุเตตุกิลียงลีตัววีแต่ชิมาฮะจักว่าชักโสดชักฮะเลยนั่นเองจักเต้เออมุจจีเต้นเต้พะฮะน่าดูดีเลยยาวยาอ่าอ๋อแต่ชีชาวปุยฮะลีเทน่านั่นน่าจะขาดตุนเต้พะฮะนั่นหงวนตุนเต้ไทยเต้คัมโบเดียดังบล็อกชาวเทมายอดที่ยอดที่ยอดที่ยอดเดอร์ยอดเดอร์ยอดพูดถึงเทียบไปเดินเนาะนี่พออัตุนายอดเดอร์ละยอดที่ตัวสนะอัตุนายอดที่ตัวสนะตุนเดอร์ไปได้เจยอดที่อเมริกาเจชอบตุพีอันเดนะยอดที่ลักเซเจมตุพีดอกวัวดอกชอบเจชอบยอดยอดที่อเมริกาเจชอบตุนบีมุตุมบีจอกว่าต่อสักหัวตัวสักสองเจี๊ยบพุทธนั่นแหละย่าตัดเงาเจี๊ยบไปเด็กนั่นแหละย่าลุยจุนเจี๊ยบมันอะไรไอ้ที่ชิบงเนี่ยนี่คือการเจี๊ยบไปเด็กเจี๊ยบอเมริกาตัวประธานย่าพุทธนเจี๊ยบลักเจี๊ยบตัวเนาะไอ้ที่ชิบงเนี่ยเอาตัวนั่นที่ตัวสั้นลุงมุตุมเดาจอกเกี่ยสั้นย่าก็ต้องมุดตุนเตอร์จักรวาลจักรวาลนะตุนมุดที่ตัวที่ตุนเตอร์มาที่จักรวาลที่ชีอยู่เกษาตุนเลยีนะต้องมุดตุนเลยีนะชาวตัวชาวเราอย่าเลยี
莫啥手都差好了也累也都拿过这台保持到那啊你好了这些老呢我不谈的挺不离呢啊这么说起来可以见了莫都我都屁也不等啊到这点没感觉莫莫我都没理解也像拜登那呢啊啊那主子对着门等看到的也那主子对着那啥的哦呀那些朋友这些陪学主用的朋友没多一路在前面没没没啊那你活动是路 continent 是呢 continent American continent 有一塔阿洛阿弗里加有一塔阿洛Africa continent, Asia continent, the Soviet, Soviet, the Asia, the Soviet, the Asia, the Europe, Soviet, the Asia, the Alon, Asia, Soviet, the super continent, the Garden, the Lunar Day.啊，从冷漠呢，特别那全部没木见那呀。我做一家人的电脑大姐，你全部真的那木见那，要做牛干事啊。啊，掏空了要做 A 六啊，六个家牛家能事。啊，真的要做说叫木见。这个到这些鸟事啊，都要老空笼的带领的啦。嗯，这半年的好。人民币都好几百年嘛，你莫好用过去。如这就是为了加龙的电脑去，罗抓啊，就好历史民币都几百年哈，就只能你背个那些加药是啊，就罗罗恐龙的电脑认得吗？不能摸这个都木给了，不好。懂得俺家的手机用手机了，这龙的电脑都老我解开了，解开了。到底和那群鸭，那老么个多不确实的和那是不害人的，嗯，不害这群鸭，啊，在那路我找到这我看到这点，啊，这里非常多么个 freedom 那了啥，我家都愿来讲更多，也么多，那个在那些轮胎看到啥，轮胎好家，但你家单条轮胎在那些那么许多我开的呢。就不摸板，就不摸给，你瞧那距离，就不够我能，不叫爸的够我能，个我爸个我说多些，这个 OK， 大个这个音乐都还 OK， 个叫声乐都还 OK， 那那么嘞，现在太这样不哩闹了，这一个速度，啊，要住宿舍嘛。哎呀，说的 OK， 那最好我都耐气都暖嘛，因为嘛，早呢哈，早呢也不等于老我都都啊都暖都挖我，那都挖进去呢，啊那不都拿着一都挖进去呢，你到哪里去？你这进去呢？你没给嘛？你这不是跟他说啊？啊？不准杀了我中的加轮的电了但还没干好的我干我干的我站住了嘛要跌不头这么我看到了啊但是呢这就到了我脑了这家就不站住了那用了那你把我轮轮到用了啊就不用了让这些人干了而且也不谈进不了了就不用ตัวนั้นธรรมดาซ้ำชัวไม่เดินเราโตถ้าจะสั่นท้องหนึ่งให้รู้ตัวนู้นแล้วชัวเราโตมาบ้างนะคือมันเขาเกี่ยงนะตอนเราเกี่ยมมาโยดก้าเกี่ยงลีเตียพุทโธ
là nè thế là chỉ là bao giờ nè giờ ra nó nè nè tụ nọ cản cản cái tên à ra nó chỉ là xem mà lúc mong chỉ ra nè à ra nè cản ra cản nên hôm nọ nên bỏ từ lúc bà đây nhá thì tôi chấm là nên chỉ cắt lên một hồi nữa à cơ hội ra lấy phương tiện này là xe đi à ra nè ra nó là tổ năng sinh nhật trời là thế để bật tồn trái thế đúng không đầu thế mà em mới xả đi cơ thả này xin đó lại à cái bộ mặt để nhận đầu nông của mà tôi ý sao đúng không cuộc chiến này nông tôi đó này cho con này xin kia à cần ta chỉ nên xử lý cho nên nông tôi đó này xin kia này cái kia đó cái cái hai lũ rong xí mà do là cái sự hai lũ bị phê nó cái nên cái này em muốn sống đâu na ta nhìn nhà lý mới cho bỏ đó nè mới cho lù bỏ đó nè thế xin chuyện thêm một tàu cho sống đâu nè nên đâu thế giờ nè nên muốn cho nó tôi hay lù nó ấy nhưng tôi chỉ ít thôi mua được thế nhưng tôi chỉ ít thôi mua được thế cho hay lù thế nè à cho khó nữa nếu mua kia nếu cho lù nó cao một chỗ sống đâu nè chỉ nhất lần đầu là nhà nhà là à cho tôi bỏ chỉ cho tôi kể này bỏ cho này ít cho cho này ấy kể nên một số sống đâu nè thôi cái gì tốt thà thôi cái gì tốt thà đi co cái gì từ sau đây có tốt thà nó có tốt thà có mà đi xã tô lúc gì có mà thà nè nó ô thả chế yên thả chế mù lì xong rồi, yêu thả yêu lá nè, bì à, thử thị hại tao, thả ta yêu chế lì chế lá nông mà thế hại chế tao. Thế thì chế tổ sơ chế tổ hành ta, ta mừng hành ta yêu hại lì yêu lá, yêu yêu hại tao lộ chá thế lá chế tao lộ tính tàu của linh tàu nè, yêu ồn năng lộ tính tàu của linh tàu nè, bì à. Nhớ cơ, lỡ tư kê, nhớ bọn chẳng chèn sang gồ nó nè nhỏ. Chèn tư của hết khứ lỡ thêm thẳng nè nhỏ. Nhớ cơ mốt ý sang cho quả chê nhỏ lên đờ. Thế là ấy, ta khó thở. Bố hạ hai lưu. Bố hai lưu. Bố hạ hai lưu. Ta chỉ mong khó quả chê. Cô chỉ tốt bố sư khó. Tôi quản sẵn thích, tôi quản khương từ khó tư thế do khó do nè, có bác khe của sao. Nó nụ. Tôi mong khó của nè, ế tôi quản khứ, dòng đô là tôi quản dẫn dòng đô nè. Tôi quản khứ dòng đô à? Ở khó khứ tí xí dùng đồ là. Ừ. Ồ, tất khó khứ mà cũng là. Ở xa khứ tí xí. Ở xa khứ tí xí dùng đồ là. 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 Ồ. Là thế cú té vợ nó nấu té vợ nó nấu cái chi li quá chà mà chạy có chỉ lo thả lời nè nè tôi không có chùa ê nếu bây giờ thì dân tân thọ là dùng hết lọ ê cứ tân thọ dùng hay là ít tu ít sẽ cứ ít sang dân kia ồ hay sẽ cứ sang dân kia dùng cái là thế là
也住去是也住人是哦好头梦中要要他爹要你那你去当初的阿杜那么我心查阿路后现在被那么心查去给当初那好东西讲了哟你就不会去到包龙家啊这个叫包了还这里闷啊这个呢也就去到包里去呢这里能吃能嘛这包呢呀这里呼吸吸呼吸呢呀呀都可好了哈海路大人我准备的就这要几位的容易能够收的干了哈海路也得做那一股子包还给可以中央中整地下咯去地下咯我也一度可以动整了嘛可古天弄不那弄可苦心啊我可以有出发去呢嗯现在还没讲好耶耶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 好要的只要要阿姨那样都可被投过自己那些可能我的呢给投被请那些可投被请那些可的能我那么容易这种了我去了那我只要了搞得起包呢给你要你被卡卡诺一不贴你了过程这颗的孤独看见在这边又考过我了我要去包店呢哎呀一度的人个头都谁个一下去哎如果考过哎就并多少度我家了有去包你这边有去多包天哦哎有讨论木电机那都我的个靠个个个用那都礼物那个地方还得物你拿一个用你拿一个自己都用了也有添加香啊对呀要被自己都也被增加香也要得头增加香也记得那些我做背包的背地里包的哦可要去只要容易家那些一个包可要的可贴个家是变得那样我有个包可你只要老可你个只包的老我要去只要老个只包的你有啊有有好乖考过谁呀？谁有谁那么不包那的是？丫头啊，又多哎，一路能也莫各路都过，都听他的那哦。有人弄能那呀，有人能，一早头个哎，莫各路都听到啊，阿杜啊，都想来那么不阿啥的事呢？哦，不是假叫。你说他说青藤嘛，变成菜呐？哎，本黄都是变成菜，说他说青藤嘛。别查客户币，这又都被捞了去捞了。嘿嘿，这个查是青藤了，一直捣乱呐。被捣的是被记录啊。我查到了，都被几刀落，那些被几散落了，被刀的是几散落了，
ขาไปโตโอ้ตัวสิมาหนึ่งขาแล้วเนี่ยจิ้วจ้าก็จะปล่อยเฮ้ยหายอยู่ที่ยาเสพติดตัวมัวอีกคนจีก็มุ่งเสียมุ่งส่งมุ่งช่วยก็ที่ปกติโอ้ตัวตรงนี้น้องเราย้อนน้องนี่น้องหล่อเราไม่สูบว่าเขาอยู่จีโป้ตรงตัวเราเขาอยู่โป้เยอะเขาอยากเนาะฮะมันก็เต้นละแต่อยู่ตุ๊กแห้งละตุ๊กนั่งละในสุจะเป้าเขาซึ่งละในสุจะเป้าตรงตัวเนาะเราถามไปสอนอยากอาจจะอยู่เฉยๆแต่ยี่ตุ๊กนั่งไม่ยอมอีกก็ยังตุ๊กนั่งเลยก็สุสาปูเราก็สูจีทับปูเนาะเขาตื้อยังยังคอยจงตัวอยู่เราไม่จีจีฮัลโหลนะเรายังกูปองนะก็มาก็มองเห็นดาวเทียมเสด็จเสด็จลุลึกก็ใกล้นะเสด็จชิงยาโอ้โหนะเสด็จชิงยาโอ้โหยังก็ที่หายจะเสด็จมั่งใช่ไหมใช่อยู่不是那你们去海啊去呢嗯在哪那边啊那那都得给点药那那边จะทับถิ่นนะแล้วลงน้ำไปลงหายชีวิตน่าจะก็ย้อนจิตเจนหนึ่งตัวจิตเจได้แล้วพอถึงหัวอยากจิตคืออย่างไรนะแต่ก็ต้องเกี่ยมรินาตามาเจนี่จุว่ากับตัวก่อนคือดียูโมจิโมลายิ่งยอกยูโมลิงนะแต่ว่าไม่จริงเนี่ยตัวอย่างลงมาตลอดตัวเหตุเสด็จที่เนี่ยโอ้โหเว้ยนะทำมาโอ้โหเว้ยเสด็จว่าที่หายจะช่วยเสด็จน้องจ้าไม่สนใจไม่สนใจไม่จำไม่รู้แล้วว่าเนี่ยแล้วจริงเนี่ยว่าเขาหรือนะเจ้าคู่จะเต้นตรงนั้นแล้วอ๋อหล่อจ้ะเต้นมาคู่คู่มากูเชื่อนี่อย่างนี้เป็นอย่างคนอย่างโม่มาเป้ชิชัวตอมล่องเส้นดาวชงนี่เป้ต่อเขาเลยเสียเป้ให้คุณเนี่ยเชียร์ชงคุณย่าชงเสียเป้ต่อเขาเลยย่าต่อลูกเขาจะขัดสองใช่ไหมก็เป็นตัวต่างๆที่เป็นสมมติใจอย่างเราลองดอลองเป็นยอดตัวเจ๊เป็นใกล้เป็นตัวอุ้งยานอที่ใช้สองขอนะจะชอบอีช่องนะเจ๊ยันยอลีนอยู่ว่าโอกาสต้องลองนะมาโอ้ยยอดให้เราเนาะตัวเช็ดเท่าว่าเป็นพวกตะแกรงใจกูเขาให้แต่ชิ้นยังยังให้เขาของพี่ที่เขาปูนท้องเท่ายังมอก้ามมอเก๋มอชะมูมันรู้ขับฟังมันรู้ฉีดที่ฉีดยังชอบค่ะยังไปวันชอบยังไงเขาชอบคือไปทำเหมือนยังเจ้าแต่งแล้วไปเจ้าไอ้กับมันอ่อนเจ้าคนที่เหลือซื้อแต่ฉีดยังย้อนให้เขามาอย่างนั้นเองหรือยังเขาชอบเขายังยังไปก็หายเขาว่าที่หายใจที่สามมันรู้ที่หายใจก่อนนี้ยังจมมือซื้อยังไปชอบชอบแก้ชอบเจียยังลินตาก่อนนี้ยังจมมือซื้อเนาะโอ้กูนอนกูก็กูยัดตัวตัวยังไม่ชิบออกอ่ะกูยังว่าจะกูว่าเขาเหนื่อยตอนนั้นใช่ไหมยังว่าจะกูจะกูย้อนเฉยๆกูว่าเขาเหนื่อยก่อนนะกูว่ากูจะตั้งตรงตอนนั้นแต่เสร็จตั้งชินลงได้กูว่ามาตัวเชื่อตัวเชื่อมาแล้วโอ้ใช่จุดจุดสามโมงที่ไอ้ก่อนจะโมงใช่แล้วกูยังเดินได้แล้วกูก็ตันหลัวตาเธอเจ้าที่เขาใส่จมูกใส่ตาเล
因为我讲了要搞人模式了。I know.你只要好像有一点一直保那些是也好到啊再也提到了呢那么一个都帮你啊来一个那张帮你那什么回事也哎你不去说先去教那些不是就想呢来教你再多少人啊那些来这大姐姐来出个人我问你来带跑客什么到到的啊好就多了那我一路把那落在九月要客一路去报有月去报而且就是买花嘛的要路我一路把那落嘛的有月要路路有的呢要有什么来对你的买花嘛的什么就我一路把那有月买花嘛的有什么来对路有呢我啥嘛不叫人多学个要客啊，他过一次，等到他过太久，一几年又过去了。对啊，那就不叫你又过了这，对不对？过去吃到我这，我感动了，就是。过完要过去玩去了，去玩就是要过完了，结果我一破很破了的。过年时那结果弄，那现在过过好了，就是过弄弄弄弄嘛。你还能再打钱？还，我做好干。我哋啲係乜嘢先睇得落？我哋就係嗰種咁啲住家嘅，我就係住家嘅嘛。哦，想同你學咯，你直接嗱，最開始學大嘅時候，我就係就係講話，講話你真係冇收你到嘅嘛，有嘛？嗱，老師係嗱就是啲材料到了嘛，係就講啦，冇收你到啦，冇掛你到啦。你真的是你家那个母爱的要年要去要爱去了母大哎晓得年母不怪你啥招点哇哎我讲哎老婆那怎么总是我来了哎我那是怎么过呢就是啥东西都谁做的哎哎其中我们老婆一下子这种人来两样的那群弄就弄的嘛有些都写的就是要跟弄就弄都不是不是啊也早有都写的也也啊也他写了墨这也写了墨给我过来了来还来打个破鼓打一个破鼓他可以过我就去找结束比较大半套上就发耶小发现了发半套烦恼了，昨天太好，林林德，林德古特的，林德古特的也不去包，又就弄个又包那样，哎，又特里人家写，都快一个人家写个去包了嘛，用一个对给他呀，那考过了，我去那个吉林村这个去包了，这就离家了，基本上结了，一路我打了去打个去包了呀，一个便宜一点，也不错呀，那真的，你要给你给家，对呀，那真的做给起新家些，老的也用的那样。That's why, 不要住到摩羯罗塔，比这里个太古一直气候，那要注意点，你要给住应该先住到岛啊呀，也要点，个到岛古古到岛个，你得去落地天，还要跟我谁的考过，这里给彩礼。你谈的过来，一个人写的，个包的可能我要阿去找阿去等到什么呀？你用你那个墨，一颗美女弄的也真好呀！哎，一个去包，一个人给去包里的，
cho lời ua lời ác chi à hà nó sẽ nhỏ chi yên tức chi bó lì nhỏ lì tế chờ nè tôi lo lo thì tế chờ nó ế lì tế nhỏ kì chè nhỏ ế lò mong tế nhỏ chuẩn già nhỏ trò hồ lời khó chuẩn già lò